자, JJ가 오늘 리뷰할 음식은 바로 이겁니다. 얼마 전에 버거킹에서 신메뉴가 나와서 리뷰를 했는데 이번에는 맥도날드에서 신메뉴가 오늘 나왔다길래 이거 어떻게 안 먹어보고 버틸 수가 있을까? 그래가지고 차 끌고 가서 바로 사왔어. 자, 이름하여 미트 칠리 비프 버거 그리고 미트 칠리 치킨 버거. 지금부터 먹어봅시다. 첫 번째로 볼 버거는 미트 칠리 비프 버거. JJ 버거 리뷰에서 빠질 수 없는 햄버거 구매쇼 갑니다. 참깨빵 위에 순세고기 패티 한 장, 거기에다 이상한 걸 발라놨어. 베이컨, 치즈, 양파 조각까지. 너무 부실한데? 아, 패티가 두 장! 아! 치즈가 겉에만 묻어있는 게 말이 안 되는 거야. 그래서 이렇게 벌려보니까 두 장이지 모양? 너무 얇아서 몰랐어요. 베이컨 한 장을 접어놔서 두 장처럼 보이게 하는 매직. 자, 그리고 이게 미트 칠리 비프버거의 핵심! 미트 칠리가 바로 요 녀석입니다. 오, 그래도 꽤 듬뿍 묻어있어. 나는 그냥 빵에다 스프레드처럼 발라놓은 건 줄 알았는데 오, 양이 꽤 됩니다, 미트 칠리. 크기 같은 경우에는 버거킹 와퍼로 JJ 얼굴을 가렸을 때 그리고 이걸로 가렸을 때 차이를 빠지시면 되는 거잖아. 5,600원에 오케이. 맛은 있어. 타코 먹을 때 그 느낌이 고스란히 전해집니다. 칠리랑 고기랑 이렇게 만나가지고 좀 약간 그 향돈 미트볼 그 갈아놓은 거 같은 거에다가 살짝 더 매콤한 그런 향이 있어요. 한 장 같지만 두 장의 고기를 씹으면서 치즈 맛이 싹 들어오면서 식감이 좋은 게 이게 베이컨이 들어가고 쫄깃쫄깃해. 버거 자체는 굉장히 맛있다. 근데 5,600원에 이 정도 사이즈면 조금만 더 크거나 양이 많았으면 좋겠다는 좀 살짝의 아쉬움은 있습니다. 진짜 멕시칸 음식 먹을 때 그 나오는 미트 칠리랑 향이랑 맛이 비슷해서 꽤 칼칼해요. 멕시칸의 풍미를 제대로 느낄 수 있는 버거임에는 분명하지만 사이즈가 컸으면 어땠을까 하는 그런 생각이. 예, 맛있네요. 맛있으면 되는 거잖아. 이거 먹을래? 빅맥 먹을래? 하면은 나는 빅맥. 그래도 멕시칸 음식 좋아하시는 분들이 이거 한 번쯤 드셔보시면 맛있다고 생각을 할 것 같아요. 나도 멕시칸 음식 좋아하거든. 자, 그러면 오늘의 두 번째 버거, 미트 칠리 치킨 버거. 짜란. 이거는 빅맥처럼 좀 무너질 것 같은 위험이 있나 봐요. 그래가지고 이렇게 종이로 싸줬어요. 크기 같은 경우에는 원의 지름이 크진 않고 높이는 아까 거보다 좀 높은 것 같아요. 아무래도 치킨 버거다 보니까. 참깨빵 위에 양상추에다가 미트 칠리 소스, 아까 그거랑 똑같은 거에다가 치킨 패티인데 치킨 패티는 꽤 튼실함. 소스 넘쳐서 나오고 치즈까지. 패티만 다른 것 같아요. 근데 이 치킨 패티가 생각보다 좀 튼실해 보여. 그치? 아까 고기 패티보다 두께감도 꽤 있어요. 솔직히 얘기하면은 아까 거랑 맛 똑같은데 그냥 안에 것만 치킨. 근데 튀겨놓은 패티라서 기름기가 있잖아요. 근데 미트 칠리 소스가 좀 달달하고 살짝의 매콤한 맛을 가지고 있어서 느끼함을 좀 잡아줘서 밸런스가 굉장히 좋은 것 같아요. 아까 그 고기 패티 두 장 이렇게 들어있는 것 같은 경우에는 사실상 고기 패티가 워낙에 얇고 이러니까 실망을 많이 했는데 치킨이랑 먹는 게 오히려 가격도 저렴하고 더 괜찮을 수 있겠다라는 생각이 좀 듭니다. 멕시칸 푸드를 좋아하시는 분들이라면 당연히 좋아할 수밖에 없는 버거겠다 라는 생각이 들어요. 타코맛 햄버거 먹는 것 같아. 근데 이 버거 둘 다 한정 상품이라서 일시적으로만 판매를 하는 거라고 합니다. 근데 있어도 가격이 조금 더 저렴했거나 크기가 좀 더 컸으면은 저는 개인적으로 종종 사 먹을 듯한 버거인데 좀 가성비가 좋게 나오지 않은 것 같은 게 살짝 아쉽다라는 생각이 좀 들어요. 그거 말고는 맛도 좋고 괜찮아요. 멕시칸스럽고, 그 멕시칸, 아, 세뇨리타! 세뇨리타 멕시코 아닌가? 자, 이제 밥 먹자. 세트 두 개 사왔으니까 감자튀김으로 배 채우면 됩니다. 근데
그냥 일반적인 치킨버거에다가 그냥 미트칠리 소스만 추가된 느낌이라서 고기버거 같은 경우에는 베이컨이 들어있어서 식감이 좀 더해졌는데 얘는 좀 그냥 향만 미트칠리 향이 난다라고 보시면 될 것 같아요. 맛있다. 맛있는데 좀 아쉽다. 잘 먹었습니다. 끝!